నాకు అర్థమైంది, నన్ను మర్చిపోవాలనే డెసిషన్ నువ్వు తీసేసుకున్నావుగా. నీ అంత ఈజీగా నేను నిన్ను మర్చిపోలేను. డెసిషన్ అయితే తీసుకున్నా, బట్ అది భరించలేకపోతున్నా. నీతో గడిపిన క్షణాలన్నిటినీ మెమరీస్గా ఊహించుకుంటా. ఆ మెమరీస్ చాలు, నువ్వు నాతోనే ఉన్నావు అనుకుని బ్రతికిస్తాను. నీ డెసిషన్కి గర్వమే ఉంది. ఒక 2 ఇయర్స్ ముందు వారికి నువ్వు ఎవరో నేనెవరో, నా లైఫ్లో జానిన పేరే లేదు. కానీ రేపటి నుండి మన లైఫ్లో నువ్వు ఉండవంటే ఏదో పెద్ద ఎంటీ స్పేస్, తెలియని పెయిన్ భరించలేకపోతున్నా. రేపేమవుతుందో నాకు తెలియదు, కానీ ఒక్కటి మాత్రం నిజం, నువ్వు లేని లైఫ్ నాకు నథింగ్. నాకు నీ మీద కోపం లేదు, మోసం చేశావని అంతకంటే లేదు. కానీ ఒక్కదానికి బాధ అవుతుంది రా, ఈ రోజులో నన్ను ఎంత ప్రేమగా చూసుకున్నావు, కానీ రేపటి నుండి నేను ఎవరో అన్నట్టు నటిస్తావు చూడు, దానికి బాధగా ఉంది. జాన్, నాకు ప్రేమించడం వచ్చో రాదో తెలియదు, బట్ నీలాగా నటించడం మాత్రం నాకు రాదు. ఒకటి నిజం, మనిషి చనిపోయే ఒక్క క్షణం ముందు వరకు వాళ్ళకి వాళ్ళ లైఫ్ ఏంటో గుర్తుకొస్తుందంట. ఆ సెకండ్ అంటూ నాకు ఉంటే నాకు ఫస్ట్ గుర్తుకొచ్చేది నువ్వే జాన్. లవ్ యూ, మిస్ యూ, గుడ్ బై జాన్.